సెకండ్ ఎవరు సెకండ్ గుడ్ వెరీ గుడ్ బిస్కెట్ కూర్చోమండి వెరీ గుడ్ సెకండ్ ఎవరు సెకండ్ గుడ్ వెరీ గుడ్ బిస్కెట్ సెకండ్ గుడ్ కూర్చో గుడ్ సెకండ్ వెరీ గుడ్ బిస్కెట్ మంచోడు అచ్చాడు అనుచితుడు మమ్మీ కూర్చో మమ్మీ గుడ్ చేయకనొచ్చు హై ఫైవ్ ఓవర్ కూర్చోవాలి హై ఫైవ్ కూర్చో బిట్టు చూడరా బిట్టు మమ్మీ అక్క సౌండ్ పిలుస్తుంది కట్ట చేసి అక్క పిలుస్తుందిరా పెట్టి కొడుతుంది నీకు ఇక అక్క పిలుస్తుంది బ్యాగ్ తీసుకొని వస్తుందంట పోదమ్మా కిందికి పోదమ్మా బంగారు బంగారు కదా ఇది ఇస్తుంది ఇలా అక్కడ చూడాలి పెట్టు ఇప్ప